Good morning, everyone. Good morning. My problem is coastal PVT solution project. We started coastal engineering study from 1983 when we started coastal engineering. Initially, we started with my first initial the grills and rolling shutters in 1983. In 2014, we converted into PEB, full fledged PEB, coastal PEB solution private limited. In private limited, 2014, we started. Coastal PEB is one stop PEB solution. Every year, we are doing 30,000 metric tons per annum. We do PEB buildings and steel structure buildings. And still building components for it, sheetings, small local fabricators from that. Local fabricators is sheeting, laminated components. Components for mountain for retail for just our products. PEB, steel structures, and seed racks, and the seed processing units from that. Corn processing units for a major. And conveyor system. And the seed processing units keep all actually prior in the water seed. Conveyor belt systems and conveyor belt systems for available. What is PEB? PEB and actually three stages for just actually built up under built up coal forming and sheeting. Let me catch it into the carbon. So everyone please visit my factory. Factory visit I can again thoroughly I can explain what is PEB. Stages of PEB. First one is concept design. Concept design is that a customer is a length of the width of the components of the component, height of the measurement of the component. First customer is a full fledged requirement. We will collect it. First we will design it. Engineering standards are practical. PEB design is designing chasing tarvata total and the total in the weight of the approximate weight name is not. Which in tarvata customer pricing is not, we will confirm the pricing. Confirm chasing tarvata, one confirmation name tarvata, detailed drawings for a will take approval from the customer. Let me in the height of some e thickness plates as common for a full fledged customer, Mundal explain chases everything. Explain chasing tarvata, then we will go for the manufacturing. First thing is our measurements. First now plate related plates first. Mottam goda plate to we will design the plate. Iron plates man 8x4 plywood sheets ela ostayo. Ma length and width ne cheskondi ma iron sheets thickness wise ichchas. Thickness wise ochin vaatini we will initial deento me mottam man ae sizes kavala drawing pattern ni cut chestundi. Cutting ayin tarvata man manual welding em undadu sir. Mottam goda machinery meda automation welding jarigipothundi. In tarvata em chestamante top plate bottom plates untayi connecting plates antamante connecting plates I manual ga we will weld anamata dan tarvata vachinappudiki core rolls vachindi Z and C pavins antamante core rolls secondary is mottam kuda we will secondary is kuda we are having machinery ante konni PEB companies ki emante only primary ye pettukuntaru secondary is pettukoru they are procured from outside secondary is kuda we will be having machinery antamante జెట్ షేప్ ఉందండి దాని జెట్ పర్లిక్ అంటే సి షేప్ సి పర్లిక్ అది మొత్తం అయిపోయిన తర్వాత షిఫ్ట్ చేస్తాం మొత్తం మెటీరియల్ మొత్తం కూడా లారీలో ట్రాన్స్పోర్ట్ చేసిన తర్వాత డైరెక్ట్ గా మేము ఎవరికైతే ప్లేస్ చేసి డైరెక్ట్ డైరెక్షన్ అండి మళ్ళీ అక్కడ వెల్డింగ్ సిస్టమ్స్ ఏమీ ఉండవు మోస్ట్ ఆఫ్ అంటే మీరు ముందలే డిజైన్ లో మొత్తం మీకు ఎట్లా కావాలి ఏంటి అనేది మొత్తం చెప్పేస్తారు కాబట్టి మొత్తం కూడా బోల్ట్ అండ్ నట్ సిస్టమ్ మీకు మీకు 10 ఇయర్స్ లీజ్ ఉంది 10 ఇయర్స్ లీజ్ అయిపోయింది లీజ్ అయిపోయిన తర్వాత ఇదే షర్ట్ వేరే చోట మీకు చేంజ్ చేసుకోవాలనుకుంటే ఏముండదండి సేమ్ మీకు సివిల్ వారికి మీరు లాస్ అవుతారు కానీ మొత్తం మిగతా స్ట్రక్చర్ అంతా కూడా మనం అక్కడ తీసుకెళ్ళి అరెక్ట్ చేయొచ్చు మోస్ట్ ప్రాబబ్లీ పోయేది ఏంటంటే రూఫ్ రిలేటెడ్ రూఫ్ తీసేటప్పుడు మనకి ఏమైనా షీట్స్ ఏమన్నా పోతే షీట్స్ వరకు మాత్రమే రిమూవ్ చేయండి అనమాట మిగతా అంతా కూడా మెయిన్ స్ట్రక్చర్ కనుక మనకి రస్ట్ రాకుండా స్ట్రెంత్ బాగుంది అనుకుంటే సేమ్ ఇదే తీసుకెళ్ళి వేరే ప్లేస్ లో మనం and applicants of PEB. PEB is a major factories major and major factories are worth that. After all, workshop and recently cold storage is called PEBs and convection systems to start. Guntur
స్టోరేజ్ వచ్చింది మొత్తం ఐరన్ తో లైక్ సిమెంట్ వాడుతాం అది మొత్తం ఐరన్ స్ట్రక్చర్స్ ఐరన్ పైప్స్ మొత్తం ఐరన్ పైప్స్ తో చేస్తున్నారు అండ్ స్టీల్ మిల్స్ అండ్ అసెంబ్లీ యూనిట్స్ కూడా వస్తాయి కొత్త అండ్ ఐ విల్ షేర్ యూ ఆన్ ప్రొఫైల్ యా సంథింగ్ ఒక షేప్ ఐ మీన్ స్ట్రక్చర్ లెంగ్త్ వచ్చేటప్పటికి 11 feet అండి సెంటర్ కోర్ హైట్ వచ్చేటప్పటికి 11 feet ఆడిటోరియం అండి దావణగిరి మెడికల్ కాలేజ్ లో చేశాను షేర్ యూ అండ్ షోరూమ్స్ అంటే ఔషధయ సూపర్ మార్కెట్స్ ఇవన్నీ కూడా మనం ఫండ్ చేసి పీవీ స్ట్రక్చర్స్ లో చేసుకున్నాం సూపర్ మార్కెట్స్ ఆఫీసెస్ అండ్ ఎగ్జిబిషన్ హాల్స్ అండ్ రీసెంట్ ఫంక్షన్ హాల్స్ వచ్చింది ఫంక్షన్ హాల్స్ మొత్తం కూడా పీవీస్ తో చేస్తున్నాం అండ్ మళ్ళీ కొత్తగా వచ్చేటప్పుడు ఏంటంటే 3-star బిల్డింగ్స్ 4-star బిల్డింగ్స్ కూడా మొత్తం పీవీలో వచ్చేస్తాయి అంటే ఎలా చేస్తారంటే మొత్తం కాలమ్స్ అను ఫ్లోరింగ్ వరకు మాత్రం చేసేస్తారు మిగతా దాంతో కూడా వాళ్ళు 4-inch డెక్ షీట్ వేసేస్తారు నాకు కాంక్రీట్ వేసేస్తుంటారు అండ్ దీస్ ఆర్ ది కన్వెన్షన్ సిస్టమ్స్ అన్నమాట కన్వెన్షన్స్ ఏంటంటే మనం జనరల్గా పైప్ స్ట్రక్చర్తో డిజైన్ చేస్తాం అదేంటంటే స్టాండర్డ్ మన స్టాండర్డ్ ఈ థిక్నెసెస్ వాడాలి అని చెప్పి స్టాండర్డ్ డిజైన్ బేస్ చేసుకొని మనం కన్వెన్షన్ సిస్టమ్స్ అసలు నెక్స్ట్ ఇది హ్యాష్ బాక్స్ అండి ఇనీషియల్ గా మన హ్యాష్ బాక్స్ ఇది క్లాస్ అంటే దిస్ ఇస్ ద స్కెలెటన్ ఆఫ్ ది హ్యాష్ బాక్స్ మొత్తం చూస్తుంది ఈ ఓపెన్ ప్లేస్ చూస్తున్నాం ఈ మెటల్ ఏంటంటే ఈ స్ట్రక్చర్ చేసిన తర్వాత పైన డెక్ షీట్ అనేది ఫామ్ డెక్ షీట్ అన్నమాట డెక్ షీట్ పైన మనం కాంక్రీట్ వేసుకుంటాం మన స్లాబ్ లాగా ఎలా వేసుకుంటామో అలానే మల్టీ స్టోరేజ్ బిల్డింగ్స్ కూడా సేమ్ అండ్ దిస్ ఆర్ ది స్ట్రక్చర్ కాంపోనెంట్స్ బేసిక్ వచ్చేటప్పటికి మనకు యాంకర్ బోల్డింగ్ అంటాం అండి ఏదైనా బేసిక్ షేప్ మనం ఇనీషియల్గా కాంక్రీట్లోనే యాంకర్ బోల్డింగ్ చేసుకున్న తర్వాత మాత్రమే వీళ్ళు ఇవన్నీ కూడా మనం రీటైల్ ఫ్యాబ్రికేటర్స్ ఎవరైతే ఉంటారో వాళ్ళకి రిటైల్స్ అనమాట సాక్రోస్ సింపుల్ ఫ్లోర్స్ అండ్ షీటింగ్ అండ్ పీవీ ఎందుకు పీవీ ఎందుకు అంటే యాక్చువల్లీ మీరు మన సివిల్ బిల్డింగ్స్కి అంటే కూడా పీవీకి వెళ్ళినప్పుడు ఆప్టిమైజ్ కాస్ట్ ఆప్టిమైజ్ చేసుకోవచ్చు అండ్ ఇందాక నేను చెప్పినట్టే వీళ్ళు మీకు ఎక్స్క్రీజ్ అయిపోయింది వీళ్ళు చేంజ్ ద ప్లేస్ చేంజ్ చేసుకోవచ్చు అండ్ వర్క్ కూడా మనకి ఇప్పుడు ఎంత పెద్ద షెడ్ అయినా వీళ్ళు 45 to 50 days మొన్న ట్రైన్ చేసాం అంటే 90 days అది వచ్చేటప్పటికి 3.5 lakh రిసెప్టివ్ ఇప్పుడు 90 days కంప్లీటెడ్ అండ్ ఎలక్ట్రిక్ కంప్లీట్ టోటల్ వర్క్ కంప్లీటెడ్ అండ్ లో మెయింటెనెన్స్ మెయింటెనెన్స్ రెగ్యులర్ మెయింటెనెన్స్ ఏమి ఎందుకంటే అన్లెస్ అది మనకి ఏంటంటే ఐరన్ అనేది ఎక్స్పోజ్ అవ్వకపోతే ఎక్స్పోజ్ అయితే పర్లేదు ఎక్స్పోజ్ అవ్వకపోతే అండ్ దీస్ ఆర్ ది టార్గెటెడ్ కస్టమర్స్ అండి ఫర్ మై ఆస్క్ ఎనీ ఇండస్ట్రీస్ అంటే కొత్తగా ఇండస్ట్రీస్ అందరూ తెలంగాణలో వచ్చేటప్పటికి సీడ్ పార్క్స్ అవి మనకి ఇవ్వట్లేదు అట్లానే సీడ్ పార్క్స్ అని చెప్పి టెక్స్టైల్ పార్క్స్ అని చెప్పి కొత్త కొత్తగా వచ్చేస్తుంది దాంట్లో ఎవరైనా ఉన్నా కానీ దీనికి కన్సల్టెన్సీ అండ్ ప్రాజెక్ట్ కన్సల్టెన్సీ మనకి ఇనిషియల్గా పీవీ అనేది ఎక్కడ స్టార్ట్ అయిందంటే మీరు కన్స్ట్రక్ట్ చేయకముందు అంటే ఎవరైతే రిక్వైర్మెంట్ ఉందన్నప్పుడే మమ్మల్ని కనెక్ట్ చేయాలి ఎందుకంటే సివిల్ వర్క్ స్టార్ట్ చేయక ముందే మమ్మల్ని కనెక్ట్ చేయాలి సివిల్ వర్క్ స్టార్ట్ చేసిన తర్వాత మమ్మల్ని కనెక్ట్ చేసినా ఇట్ ఇస్ నాట్ బెటర్ ఎందుకంటే మా బే మా స్ట్రక్చర్ స్ట్రెంగ్త్ పెట్టుకుని మనం సివిల్ డిజైన్ చేస్తాం అండ్ అందుకే సివిల్ ఇంజనీర్స్ ఆర్కిటెక్ట్స్ అండ్ ఫ్యాబ్రికేటర్స్ ఫర్ కాంపోనెంట్స్ థ్యాంక్ యూ అండి